আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylheti অনলাইন। এই মুহূর্তে আমরার এই সিলেটি অনলাইন পরিবারও, এই পেজও দেশ বিদেশ থাকি যে যেখান থাকি অংশগ্রহণ করছইন, আশা করি সকল ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আমরা এই মুহূর্তে আছি আমরার লন্ডনর মাঝে সবচাইতে একটা ব্যস্ততম এরিয়া এবং আসলে যারা অ্যামেজিং, লাইক, ধরি লউক্কা, এন্টারটেইনমেন্ট ভালা পাইন, অউ ধরনের এরিয়াত আমরা আছি। ইখান জাগা অইছে গিয়া আপনার O2। So, আজকে আমার লগে আছইন আমার মায়ার এক ফ্রেন্ড, অনেক পুরানা এক বন্ধু, আমরা বউত দিন ধরি আমরা একলগে আমরা চলাফিরা। সো, বন্ধুর লগে আজকে আমরার দেখা অইছে। তো তাইনর লগে আজকে আমরা আইছি ঘুরানিত, আপনারারে শেয়ার করার লাগি আমরা আইছি। তো আপনারা দেখতা পারবা আজকে লন্ডনর মাঝে O2 এবং ট্রাভেল কার্ড এবং এমিরাত সম্পর্কে আপনারা থুড়া দেখবা কিলাখান আসলে লন্ডন। এই এলাকাত আসলে এখন বিজি কম, বিকজ আপনারা জানইন যে ওমিক্রন নতুন ভাইরাস একটা ইয়ে অইছে, এর লাগি আপনার মানুষ কম, সমাগম কম। এই যে ভিতরে আপনারা দেখরা দা O2, ইখানর ভিতরে অনেক জিনিস আছে, বাচ্চাইন্তর লাগি আছে বা যারাও আইন, এন্টারটেইনমেন্ট যারা ভালা পাইন, তারার লাগি আসলে অত্যন্ত একটা এনজয়েবল জাগা। তো আজকে আমার লগে বন্ধু আছইন, আপনারা দেখউক্কা। বন্ধু, আমার ফ্রেন্ড, অনেক দিন পুরানা, অনেক আগর ফ্রেন্ড, 10-12 বছর ধরি আমরা একলগে আছি। সো আজকে বন্ধুর লগে দেখা অইলো, তো লাইক দেখি আপনার লগে শেয়ার করি যে কিলা লাগের আসলে। বন্ধু, কিতা খবর? কিলা লাগের আপনার লন্ডন আইয়া? কইবা নি আমরা দর্শক অকলতরে? আলহামদুলিল্লাহ, ভালা লাগে, সবটা ঠিক আছে, আলহামদুলিল্লাহ, ঠিক আছে। এনজয় কররায় নি লন্ডন? আলহামদুলিল্লাহ, খুব ভালা লাগে। আজকে তো নতুন নতুন একটা জাগাত আইছি, এই জাগাটা আর কুনুদিন আইছো নি এই জাগাত? আমি আগে আর আইছি না, আমি ইখানো ফার্স্ট টাইম আইছি, একটু বিজি থাকি তো, তার লাগি আওয়া পড়ছে না। ওকে, না, লাইক, সকলেও বিজি আসলে, লন্ডন যারাও আইন সকলেও বিজি থাকইন। সো বন্ধু আমার কামে কাজে ব্যস্ত বা লেখাপড়া লইয়া ব্যস্ত। আসলে কিলা লাগের আজকে যে আমরা ইখানো আইলাম ঘুরানিত, আরো অনেক জিনিস আমরা দেখাইমু দর্শক অকলতরে। তো দর্শক অকল আপনারা লগে থাকউক্কা, এনজয় করবা। আর আমরা একটু সামনের দিকে যাইমু, ইখানো ট্রাভেল কার্ড আছে, আপনারা দেখতা পারবা। আমরা টেমস নদীর ওপারে আছি, আমরা ওপার থাকি ওপারে যাইমু ইনশাআল্লাহ। আপনারা লগে থাকউক্কা, এনজয় করউক্কা। বন্ধু, কতদিন অইছে লন্ডন আইছো আর কিলা লাগের? একটু কইবায়? আমার 1 বছরর উপরে অই গেছে। আর আলহামদুলিল্লাহ, ভালা লাগের, ঠিক আছে সবটা। ওকে, তো আমরা এখন আপনারারে দেখাইমু, আমরা একটু আমরা রিভার সাইডে যাইমু। আসলে খুব সুন্দর একটা জাগা। এই জাগাত আপনার যে সময় আপনার ভাইরাস আছিল না বা কম আছিল না, তখন অনেক মানুষ ইখানো আইন ঘুরানিত, ওই দেখো বাচ্চাইন্তরে লইয়া আইছইন খেলাইবার লাগি, ওই দেখো বাচ্চাইন্তে খেলাইরা আপনার লাইটর মাঝে আলো কি সুন্দর তারার মুখো পড়ের, লাইক দেখরা কিলা লাগের। সো আসলে আজকে বন্ধু ট্রাভেল কার্ডে কুনুদিন উঠছিলায় নি আর? আমি আগে আর উঠছি না, ফার্স্ট টাইম আমার। আমি, সময় অইছে নাকি আমার? ডরাইবা নি বুঝো, ইটা তো অনেক উপরেদি যায়। না, না, ডরাইতাম মানে। আচ্ছা, প্রিয় দর্শক অকল, আপনারাও লগে থাকউক্কা, আপনারাও আমরা দেখানির চেষ্টা করমু এবং আপনারাও এনজয় করবা ইনশাআল্লাহ। খুব সুন্দর একটা এরিয়া, খুব সুন্দর একটা জাগা। আমি এর আগে একবার আইছি, আসলে খুব এনজয় করছিলাম, আমার ফ্রেন্ড অকলতর লগে আইছলাম। আসলে লন্ডন অনেক জাগা আছে, অনেক সুন্দর সুন্দর জাগা আছে যেগুলা আমরা আসলে এখনো দেখছি না। সো আস্তে আস্তে ইনশাআল্লাহ আপনারা দেখতা পারবা আমরার এই সিলেটি অনলাইনর মাধ্যমে। কে কুনান থাকি দেখরা কাইন্ডলি কইবা। আমার এক ভাইয়ে কমেন্ট করছইন, মুস্তাকিম বিল্লাহ হামিদি ভাইয়ে কমেন্ট করছইন, হবিগঞ্জ থাকি দেখরা, মাশাআল্লাহ, জাজাকাল্লাহ খাইরান ভাই আপনারে। কিলা লাগের আপনারা একটু কমেন্ট করবা। আর আপনে এখন হবিগঞ্জ থাকি দেখরা, আসলে খুব ভালা লাগের। আপনে এখন কুনু জাগা আছইন, আমার সাউন্ড ক্লিয়ার আছে নি, ওটাও আপনে একটু জানাইবা আমরারে। বন্ধু, তো লন্ডন আইছো, আসলে পরিকল্পনাটা কিতা, মানে কিন ইয়ে আইছইন, একটু কইবায় নি? তো মাস্টার্স পড়ার লাগি আইছি, পড়ালেখা করতাম। পড়ার লাগি কমপ্লিট করিয়া বাদে চিন্তা করবো নে ভবিষ্যতে কিতা করা যায়। ফার্স্টে মাস্টার্স কমপ্লিট করতাম। আচ্ছা, আচ্ছা, মাস্টার্স কমপ্লিট করার লাগি আইছইন। Good, very good. Very good বন্ধু, মাস্টার্স কমপ্লিট লাগি আইছইন। ওই তো যে সুন্দর একটা বিল্ডিং, আসলে এই যে কারুকাজ আপনারা দেখতা পাররা, আসলে অত্যন্ত নিখুঁতভাবে তারা এগুলা কাম করইন। আসলে এই দেশর প্রত্যেকটা স্থাপনাও অনেক অনেক সুন্দর, আর আসলে দর্শক টানে এরকম স্থাপনার মাঝে, আর খুব neat and clean, আপনারা দেখতা পাররা। সো আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আমরা সামনে দিয়ে আপনারারে একটা ইন্টারেস্টিং বিষয়, জিনিস দেখাইমু, ট্রাভেল কার্ড, যা অনেকে আসলে চড়ছইন, অনেকে দেখছইন। আমিও ইনশাআল্লাহ ইটা দেখছি এবং চড়ছিও। লাইক আজকে আপনারারে লগে লইয়া চেষ্টা করমু উঠার। আর আমার লাগি দোয়া করবা, কারণ ইটা অনেক উপরেদি যায়, ইটা তারর মাধ্যমে, কারেন্টর মাধ্যমে ওপার থাকি ওপারে যায়। দেখতা পারবা আপনারা, ওই দেখউক্কা খুব সুন্দর করি তারা। আসলে আমি যেবায়দি যাইরাম, ইটা আপনার ফার্স্ট ফ্লোর, আমি আগে গ্রাউন্ড ফ্লোরো আছলাম। ইটা উপরেদি তারা একটা ইয়ে নিছইন, রাস্তা। ওই দেখউক্কা কত সুন্দর একটা বিল্ডিং। আসলে ই জাগাটা এই জায়গাটা অত্যন্ত ব্যয়বহুল একটা জায়গা। ইটা জায়গাত আসলে আমরা যারা আছি, ইটা এখানো থাকার মতো নায়, অনেক এক্সপেন্সিভ জায়গা। আমার এক ভাই কমেন্ট করছইন শ্রীমঙ্গল থাকি দেখরা, জাজাকাল্লাহ খাইরান ভাই আপনারে, শ্রীমঙ্গল থাকি দেখরা। তো বন্ধু, লন্ডন আইয়া এই ফার্স্ট টাইম কোন জিনিসটা দেখার ইচ্ছা অইছিল, একটু কইবায় নি? আসলে ফার্স্ট টাইম তো সকলরউ আমরা সিলেটি অকলর টাওয়ার ব্রিজ দেখার ইচ্ছা হয়। আমরা প্রথমে এই টাওয়ার ব্রিজ দেখছি। আচ্ছা, আচ্ছা, আচ্ছা। টাওয়ার ব্রিজ দেখিয়া কিলা লাগলো? ভালা লাগছে, সুন্দর জাগা। ফটো উটো তুলছো নি? তুলছি, অবশ্যই। ফটো তুলছো নি টাওয়ার ব্রিজর? অবশ্যই তুলছি। আচ্ছা, ফটো উটো তুলছইন, ভালা লাগে আসলে। আসলে ফটো, টাওয়ার ব্রিজর সকলউ আইন, ওই দেখো আমরা আসলে রিভার সাইডে আইছি। আপনারারে দেখানোর চেষ্টা করমু, দেখি আপনারারে আমি একটু জুম করি আপনারারে দেখাইমু ট্রাভেল কার। আসলে আমরা উঠার লাগিও আসলে অ্যাকচুয়ালি আইছি আমরা অনো। সো, আপনারা লগে থাকউক্কা। আজি এক ভাইয়ে কইরা যে পরিষ্কার দেখা যাচ্ছে, মাশাআল্লাহ, জাজাকাল্লাহ খাইরান ভাই, আপনারে, আপনে কইরা পরিষ্কার দেখা যার। জাজাকাল্লাহ এগেইন আপনারে। আমরার লগে থাকউক্কা, আমরা একটা ইন্টারেস্টিং বিষয় আপনারারে দেখাইমু, জিনিস দেখাইমু, যেটা আসলে খুব অনেকেই আইন, ইখানো লন্ডন যারা আইন না নি, ই জাগার মাঝে সবউ আইন, আইয়া ইখানো ট্রাভেল করইন, দেখইন, এনজয় করইন, ঘুরানির লাগি আইন। তো বন্ধু, আজকে বোটো উঠছিলায় নি কোনোদিন? না, আমি উঠছি না, ফার্স্ট টাইম আজকে উঠতাম। First time? Travel কারও first time? First time না। ওকে, তো বোটো উঠলে ডরাইবায় নি? দুদিন ডুবি যায়? না, না, আমি সুইম জানি। আমরা তো বাংলাদেশো জানি অনেক জিনিস ইয়ে থাকে, ইখানো আসলে একটু সেফটি আছে, ইখানো ডরানির কুন্তা নাই, আর ট্রাভেল কারও ডরাইও না ইনশাল্লাহ। ওকে, জাজাকাল্লাহ খাইরান বন্ধু। চলো আমরা ওদিকে যাইগি। ওই যে ওখানে একটা স্থাপনা আছে, আপনারারে আমি দেখাই। আসলে ইটা মূর্তি, তো ওকা লাইট করিয়া তারা কি সুন্দর ফোকাস করিয়া দিয়া রাখছইন। আসলে খুবই মনোমুগ্ধকর একটা জাগা। আসলে খুব সুন্দর বাতাস আইয়া শরীলো লাগের, আর একটু ঠান্ডা ঠান্ডা আছে, ঠান্ডার দেশ যেহেতু, আর খুবই ভালা লাগে, neat and clean, পরিষ্কার, আর তো ভালা লাগের। আপনারারে আমি এখন একটা জিনিস দেখাইমু, যেটার মাঝে আমরা আসলে বেসিক্যালি উঠার লাগি আইছি। ওই দেখিলাউক্কা আপনারা, ওই দেখউক্কা। ও দেখউক্কা ট্রাভেল কার, দেখরা নি, আসমানে দি যারগি লাগের। দেখরা নি আপনারা একটু কইবা, যারা দেখতা পাররা একটু কমেন্ট করি কইবা দেখা যার নি। আমরা ওগুর মাঝে উঠমু, আমরা ওপার থাকি হোপারে যাইমু। ও যে জিনিসটা আপনারা দেখরা, আমরা ওগুর মাঝে উঠমু, আমরা ওপার থাকি হোপারে যাইমু। দেখউক্কা আপনারা দেখা যার নি, যারা যে ভাইয়াইন্তে দেখতা পাররা, আমরারে একটু কমেন্ট করি জানাইবা যে এই জিনিসটা দেখতা পাররা নি, ইটারে কয় ট্রাভেল কার। জাজাকাল্লাহ, আমি কিছু কমেন্ট পড়িয়ার। জাজাকাল্লাহ আপনার, তানভীর হাসান তানিম, খুব clear video and sound. জাজাকাল্লাহ খাইরান ভাই আপনারে। আইউক্কা আমরা একটু সামনের দিকে যাইমু। আর দেখরা নি রিভার সাইড, ও দেখউক্কা অনো বোট স্টেশন আছে, ওখানোর মাঝে আপনার উবার বোট আছে, আপনার এই উবার বোট দি ইখান থাকি আমরা অনেক জাগা যাইতাম পারমু, টেমস নদী অইয়া। তো আমরা অতদিন আমরা মানে রাস্তা থাকি দেখাইছি বা মানে পাড় থাকি দেখাইছি, আজকে আমরা বোটো উঠারও চেষ্টা করমু ইনশাল্লাহ। তো আপনারা লগে থাকউক্কা, আমরা ফার্স্ট টাইম ট্রাভেল কারো উঠছি, কিতা কও বন্ধু? ওকে, আমার বন্ধু আছইন, আসলে বন্ধু একটু শরমাইরা ক্যামেরার সামনে মাততে। আমি সৌদি আরব থাকি দেখছি, মাশাআল্লাহ, জাজাকাল্লাহ খাইরান ভাই। ফয়সল মিয়া, ইয়েস, জাজাকাল্লাহ ভাই, আপনারা লগে থাকউক্কা। আর আপনারা আমার মাত হুনরা নি, ক্লিয়ার দেখা যার নি একটু কইবা। আমরা আটি আটি যাইমু গি, আমরা ওই দেখউক্কা আমি আরো কান্দাত আইছি। ইনশাআল্লাহ আরো সামনে গেলে আর একটু ক্লিয়ার দেখতা পারবা। এই ট্রাভেল কার কিলাখান উপরেদি উঠের, আসলে ইটা ডরও করে, দুদিন পড়ি যায়। তো দোয়া করবা আমার লাগি। আর উপরে উঠলে নেটওয়ার্ক পাইমু কি না, এটাও সন্দেহ আছে। আর নেটওয়ার্ক যদি যায়গি, তে অগ্রিম আসলে আমি দুঃখ প্রকাশ করমু আপনারার গেছে যদি নেটওয়ার্ক যায়গি। আর আশা করি নেটওয়ার্ক যাইতো নায়। আর ইটা অনেক উপরে, ও দেখউক্কা অনেক উপরে, ও দেখউক্কা অনেক উপরে, ওবায়দি যার। আপনারা অনেক সময় অনেক ইয়ত মুভিত দেখতা পারইন এই ধরনের জাগা, এই ধরনের সিন অনেক মুভিত দেখা যায়। তো আজকে আমি আইছি অনো দেখাত আমার ফ্রেন্ডরে লইয়া। আসলে বেসিক্যালি তাইনরে লইয়াউ আমি আইছি ঘুরানিত। আর তাইনরে দেখাইমু, কারণ আমরা অনেক দিনর সম্পর্ক, আসলে 10-12 বছর ধরি সম্পর্ক। আর বন্ধু একটু শরমাইরা কিলা মাততা। তো ভিউয়ার্স সকল, লগে থাকউক্কা, ইনশাআল্লাহ আমি ট্রাভেল কারো উঠি যিমু, আমরা আইছি ইনশাআল্লাহ সামনে, উঠিয়া বাদে আপনারারে দেখাইমু। ও দেখউক্কা, ইটা জাগার বোট স্টেশন, ও যে স্টেশন দেখরা আপনারা, ইটা জাগার বোট স্টেশন, ইটা Uber boat, Uber boat. ও, ই বোট দিয়া আমরা লন্ডন ব্রিজ যাইতাম পারমু, টাওয়ার ব্রিজও যাইতাম পারমু। ও দেখিলাউক্কা আমার ফ্রেন্ড। বন্ধু, ঠান্ডা লাগের নি? ঠান্ডা আছে নি? লন্ডন আইছো আরছো নি কতদিন? ওই দেখউক্কা, আমি আপনারারে একটা জিনিস দেখাই, ওই দেখউক্কা একটা বিমান ল্যান্ড করের, আপনারা দেখতা পাররা কিনা জানি না, ওই দেখউক্কা একটা বিমান ল্যান্ড করের, এটা সিটি এয়ারপোর্ট। আমরা হপারে যাইমু, ওপারে গেলে সিটি এয়ারপোর্ট আরো কাছ থাকি দেখা যায়। আব্দুল্লাহ রহমান ভাই কইছইন হোম থাকি দেখরা, জাজাকাল্লাহ খাইরান আপনারে, আপনে হোম থাকি দেখরা। আপনে, আশা রাখি ভালা আছইন। দেখউক্কা, আর আমরার ভয়েস ক্লিয়ার আছে নি, ওটাও জানাইবা আপনে। আমরা আস্তে আস্তে যাইরাম গি সামনের দিকে, দেখি আমরা গিয়া। ঢাকা থাকি আমার এক ভাইয়ে দেখরা, জাজাকাল্লাহ খাইরান ঢাকা থাকি ভাই। ভাই, ইটা ঢাকাত আছে নি না স্থাপনা অইবো নি? ওই যে জিনিস দেখাইরাম আমি, আপনারা একটু কইবা বা পরিকল্পনা আছে নি? আমরা ওই দেখউক্কা দেখরা নি, তারেদি, কারেন্টর তারেদি ওপার থাকি ওপারে যাইরা গি মানুষ, তাও উফরেদি। ইটার ফিলিংসটা কিরকম অইতো পারে? দেখরা নি? আইউক্কা, আমরা আসলে গাঙ্গর পাড়েদি আটি আটি যাইরাম। গাঙ্গর পাড় মানে টেমস নদী, রিভার সাইড। এটা হচ্ছে গাড়ি আমরা এই যে স্থাপনাটা দেখরা আপনারা, এখানে আমাদের লাইটিং করা আছে, লাইট জ্বালাইল নাই, বাট খুব সুন্দর। এখানে মানুষ বইয়া আরি আসলে চিল করইন, চিল মানে আপনার বইয়া কত সময় এনজয় করলা, বাতাস খাইলা, কফি আতো লইয়া ইয়া কফি খাইলা। সো আসলে এই সাইডেদি আসলে খুবই সুন্দর একটা এরিয়া। আপনারা অনেকে যারা লন্ডন আছইন, লন্ডন থাকি যারা দেখরা, সকল ভাই ইনশাল্লাহ এখানো অনেকে আইছইন, অনেকে আইন জানো, আইয়া দেখইন জানো, খুব সুন্দর। বাংলাদেশে যারা আছইন, আপনারাও ইনশাল্লাহ চেষ্টা করউক্কা। এই যদি দেশো আইন একদিন কপালো থাকে, তো দেখবা আপনারাও। খালি আমরা দেখতাম নি, আপনারাও দেখতা, আপনারাও আইতা। কমেন্ট করউক্কা, কে আইতা চাইরা। জাজাকাল্লাহ তানভীর ভাই, আপনে আমরারে ধন্যবাদ জানাইছইন। ইনশাল্লাহ ভাই, আমরা কেবল কারের সামনে আইছি, আমরা অনো উঠার চেষ্টা করমু উফরেদি। ওই দেখউক্কা, আমরা, ওকে, ওই দেখউক্কা, দেখরা নি আপনারা, আমরা আসলে ওই জিনিসটা তুলবার লাগি আজকে আইছি। তো এখানো আমি দেখি আর অনেক ভাইয়াইন আমরার লগে আছইন। আপনে আইতা চাইরা, আইউক্কা ভাই, ট্রাই করউক্কা, ইনশাল্লাহ আইবা। আর সবতার পরে হচ্ছে নসিব, কপাল, দোয়া করউক্কা, চেষ্টা করউক্কা, ইনশাল্লাহ আপনার গন্তব্যে পৌঁছবা। যে যে আশা করবা, ইনশাল্লাহ আল্লাহর গেছে চাউক্কা, আর বেশি বেশি করি দোয়া করউক্কা, ইনশাল্লাহ আল্লাহ আপনার আশা পূরণ করউক্কা। আমিও চাই আইতা সকল। বন্ধু, ও, ইটা বোটো উঠছিলায় নি? ও জনে বোট চলের। উঠছো না, না নি? আজকে ফার্স্ট টাইম উঠবায়? আচ্ছা, আচ্ছা, আচ্ছা। দেখো, ডরাইও না, খালি ফটো উটো তুলিও, দিও ফেসবুকো। ও দেখউক্কা, আপনারা উবার বোট দেখরা, খুবই সুন্দর। আসলে এই এরিয়াটা অত্যন্ত চমৎকার। এই এরিয়া দেখার লাগি অনেকে ভিজিট করে, অনেক দূর থাকি আইন। ওই যে কেবল কার দেখরা, আমি আসলে কেবল কারের সামনে যাইরাম গি, আপনারারে দেখানির লাগি। সো দেখতা পারবা, কাইন্ডলি লগে থাকউক্কা আপনারা। অনেকে কইরা আমারে দেখা যায় না কেনে। এক ভাই লেখছইন, "মাশাআল্লাহ, নাইস, জাজাকাল্লাহ খাইরান।" ওদিকে লউক্কা আমারে, আমিও যাইরাম আপনার ও কেবল কারের সামনেদি, ওগুত গিয়া উঠতাম। আসলে আপনে আমরা অনেক সময় দোয়া করবা আমরার লাগি, কারণ হচ্ছে গিয়া নতুন যে একটা ভাইরাস আইছে, এই ভাইরাসটা খুবই দ্রুতভাবে মানুষের গেছে যার গি, আর মানে মানুষ আক্রান্ত অইরা। তো সবে যদি দোয়া করইন আমরার লাগি, তাহলে আমরা ইনশাল্লাহ ভালা থাকমু। বাংলাদেশে যারা আছইন, তারার লাগিও আমরা দোয়া করাম ইনশাল্লাহ। আর আপনারা সব সময় আমরারে ফলো কররা। সো সিলেটি অনলাইন খুবই একটা এমন এক প্ল্যাটফর্ম, যেখানো আমরা আসলে ভালা কাম সবসময় করি, মানুষরে আমরা ভালা কাম দেখানির চেষ্টা করি, করার চেষ্টা করি। ওই দেখউক্কা, আমি আছি কেবল কারের একবারে সামনে, আমরা এখন ঢুকি যিমু গিয়া। ও দেখউক্কা, একটা বিল্ডিং স্থাপনা করছে, অনেক উঁচা, অনেক উঁচা। দেখছইন বন্ধু, এটা কিতা বুর্জ খলিফার লাখান দেখা যার নি? এটা বুর্জ খলিফার লাখান নি, আমার ক্যামেরায় ধরের না, তো হলেও লাগে। ইনশাল্লাহ, ইনশাল্লাহ, বুর্জ খলিফা একদিন আমরা দেখাইমু। আমরার অনেক ভাইয়াইন আছইন ইকানো, তো আপনারা দেখতা পারবা। ওই দেখউক্কা, ওই দেখউক্কা কেবল কার, ওই দেখউক্কা। আসলে আমি আত দি করাম, আত আমার বরফ অই গেছে ঠান্ডায়। সো একটু ক্যামেরা একটু ইয়ে অইতো পারে, আপনারা ক্ষমা দৃষ্টিতে দেখবা, কারণ অনেক ঠান্ডা, খুবই ঠান্ডা, মাইনাস মেবি। তো আত একবারে বরফ অই গেছে। এর মাঝে আমি আইছি আপনার ইয়ো, আমি আইছি রিভার সাইডে, রিভার সাইডে আরও বেশি ঠান্ডা থাকে, এর লাগি আত একবারে বরফ অই যার। সো আপনারা লগে থাকউক্কা। আর দেখি তারা আসলে কেবল কারে তো আপনারার ভিতরে হামাইয়া লইয়া যাইতাম চাইরাম, দেখি তারা অ্যালাউড করইন নি, যদি অ্যালাউড করইন তে ঠিক আছে, আর নাইলে তো আপনারারে অন থাকি বিদায় নিমুগি। How much to ride on the cable train? I think so, last time যে সময় আইছলাম, দুইবার ক্রস করছিলাম, 15 পাউন্ড নিছলা। 15 পাউন্ড বাংলাদেশর আপনার 1500 টেকা। একবার পাঞ্চ করলে মেবি 750, 8 পাউন্ড ওরকম অইতো পারে। সো ওই দেখউক্কা, ও সাইডর এরিয়াটা দেখিলাউক্কা আপনারা, খুব সুন্দর এরিয়া। আসলে ঠান্ডায় আমার আত কাঁপের, খুব বেশি ঠান্ডা বারে। খুবই সুন্দর একটা, এখানো কিন্তু একটু তথ্যবহুল জিনিস, অনেক জিনিস আছে যেগুলা আমার জানা নাই, এর লাগি আমি আপনারারে ইয়ে করতাম পারলাম না। ওই দেখউক্কা ট্রাভেল কার্ড, ওই একটা যাইরো, ওই দেখউক্কা, ওই দেখউক্কা। ওগুর ভিতরে আমরা যাইমু। এমনে দেখতে ছোটো লাগের, কিন্তু ইটার ভিতরে অনেক বড়, মানুষ ছয় সাতজন যাওয়া যায়, বুঝছইন নি? ডরও করে, কি জানি ছিড়া পড়ি যায়। তো আল্লাহু আলাম, আল্লায় ভালা জানইন আসলে কুন সময় কিতা আছে নসিবো। তো সবসময় দোয়া করি আমরা, আল্লাহর গেছে সবসময় দোয়া করি, সবসময় ভালা থাকতাম এবং সবসময় আল্লায় আমরা সুস্থ রাখতা। আর এই যে ভাইরাস আছে, ভাইরাস থাকিও আল্লায় আমরারে পানা দিতা, কারণ ইটা ভেরি ডেঞ্জারাস। এই কয় এখন আমরা ভিতরে হামাই যিমু। একটু ওকে, অনেকটা জিনিস আছে, আমি আপনারারে দেখানির চেষ্টা করমু। নো, ইনসাইড, ঠিক আছে। এখন আমি কার্ড পাঞ্চ করমু, আপনারা দেখতা পাররা, আমি এখন বক্সো আইছি, বোর্ডিং করিলিমু এখন। আইও। Thank you. আমরা পাঞ্চ করি দিছি। ওই দেখউক্কা, আমরা ওটা দি যাইমু। আসলে ও আইছে। ইয়া। ওই দেখউক্কা, ওগুদি আমরা যাইমু উপরে। আপনারা মাতুন টাইন একটু কইবা ক্লিয়ারলি। আমরা এখন ট্রাভেল কারের দিকে যাইরাম কি। মাশাআল্লাহ, আমার লগে অনেক ভাইয়াইন আছইন, আপনারা কমেন্ট করবা, কে কুনান থাকি দেখরা আর কিলা লাগের আসলে। আপনারা আসলে একটু সন্ধ্যা অই গেছে, আনফরচুনেটলি আমার আর একটু আগে আসলে আওয়ার কথা আছিল, একটা প্রবলেমর কারণে থুড়া লেট অই গেছে। সো কিলা লাগের আপনারা একটু কাইন্ডলি কইবা। এখন আমরা আইছি আপনারার মেইন জাগাত। জাহিদ, ও ভাই আইও। ওই দেখউক্কা, ওই লগে গাড়ি, ট্রাভেল কার। সো, ওগুদি আমরা যাইমু, আপনারা লগে থাকউক্কা। যদি নেটওয়ার্ক প্রবলেম করে, কইতা পারলাম না, but I think so, ডর করে, আপনারা লগে থাকবা কাইন্ডলি। আমরা দুই, ওই দেখউক্কা, আপনারা কমেন্ট করউক্কা, ইটা তার উঠছিলা নি কুনুদিন, কে কে উঠছইন একটু কইবা। আর যারা উঠছইন না, তারার লাগি দোয়া কররাম, তারাও উঠতা। আচ্ছা, ইন্টারেস্টিং বিষয়, অ্যামেজিং, খুবই সুন্দর একটা জিনিস। আইও বন্ধু, বন্ধু আইলা তো ট্রাভেল কারো, কিলা লাগে, উঠি যাও। ও, আমরা উঠি গেছি। ওই দেখউক্কা, এখানো স্ক্রিন আছে একটা, ভেরি নাইস। জাজাকাল্লাহ খাইরান শফি ভাই, স্ক্রিন আসলে দেখা যার না। তো আমরা এখন, বন্ধু তুমি হবে আইও, ওদিকে, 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 ওদিকে। আমরা এখন এই মুহূর্তে ট্রাভেল কারের মাঝে আছি। আমরা আসলে যে টেমস নদী, অতদিন আমরা হয় ট্রেনে গেছি, আর নাইলে বাসে গেছি, ওপারো ওপারো। আজকে আমরা যাইরাম উফরেদি, তারর মাধ্যমে আমরা ওপার থাকি ওপারো যাইরাম। তো আসলে খুব সুন্দর একটা, মানে, কিতা কয় আপনার ও অনুভূতি, ফিলিংসটা আসলে খুব, খুব ভালা আসলে। কিলা লাগবো, ভালা লাগছে। লাস্ট টাইম যে সময় আইছলাম, আমার বন্ধুর কিলা লাগবো, বন্ধু কিলা লাগে এখানে উঠিয়া খুলছে একটু? না, না, ভালা লাগে, খুব ভালা লাগে। ভালা লাগে না? ইয়া, ভালা লাগে। আরো উঠাইনি? হয়, হয়। আরো উঠবা, যদি ভালা লাগে। যদি ভালা লাগে, আমার বন্ধু কইছইন আরো উঠবা। তো আপনারারে আমি দেখানির চেষ্টা করি। সামন সাইড। জাজাকাল্লাহ খাইরান, আমরার সিলেটি অনলাইনর আমরার এক ভাই আমরার লগে যোগ অইছইন। আসলে ভাই, আপনারে কিলা লাগের আপনার, আপনে তো ঘরো বইয়া দেখরা। আল্লায় সুস্থতা দান করুক সকলরে। জাজাকাল্লাহ খাইরান। আসলে আমি ভিতরে হামাই গেছি, বুঝলাম না নেটওয়ার্ক, উপরেদি যত উঠমু নেটওয়ার্ক কিলা অইবো। সো আমি আপনারারে দেখানির চেষ্টা করমু। আপনারা দেখরা নি ক্লিয়ারলি একটু কইবা। কুয়েত থাকি আমার এক ভাইয়ে দেখরা, জাজাকাল্লাহ খাইরান ভাই, আপনে কুয়েত থাকি দেখরা, কিলা লাগের ভাই? কুয়েত আছে নি ভাই ইতা? আপনে উঠছইন নি কুয়েত? একটু আমরারে কাইন্ডলি জানাইবা। ও দেখউক্কা কতটা step by step. আসলে এই যে মানে ফিলিংসটা নানি, আর এই যে তারা যে একটা সুন্দর সিস্টেম, আসলে বাংলাদেশো ইয়ো আপনার অনেক, অনেক ইয়ো আছে, মানে জাগা আছে যে মানুষ ট্রাভেল করইন, দেখইন, অ্যামেজিং জাগা আছে, বাট যে সিস্টেমটা আমি কইতাম চাইরাম আপনার, ই দেশর যে সিস্টেমটা, ওই দেখউক্কা আমি কাট মারিও হামাই গেছি, আমার কুনু কিছু লাগছে না, আর কুনতা লাগছে না, মানে কিউ নাই বা কুনু ইয়ো লাগছে না, কুনু এক্সট্রা কুনু ইয়ো নাই। হ্যাঁ, ঢুকছি, আলগোছে উঠি গেছি, কুনু প্রবলেম, একটা বাদে একটা আর একটা বাদে একটা যার। ওই দেউক্কা আমি একবারে উপরে উঠরাম আস্তে আস্তে, এখন উপরেদি উঠতে আছি। ও দেউক্কা আমরার টেমস নদী, সুরমা নদী সিলেটর। আমরা সিলেটর সুরমা নদীর লাখান দেখরানি, কিন্তু সুরমা নদীর লাখান নায়, এর লাগি ইটা অনেক বড়। তো বন্ধু, ভিডিও করো, সুন্দর লাগের নি? কে কুনান থাকি দেখরা দেখাইবা। ওই দেউক্কা যত উপরে উঠমু আমরা অত সৌন্দর্য দেখতাম পারমু লন্ডনর। ও দেউক্কা লন্ডন সিটি। আসলে আমি অনেক উপরে, লাগের বিমানো উঠি গেছি, অনেক উপরে। ওই দেউক্কা কেবল কার এগু নিচেদি লামিয়া যার। ওকে, নাইট অওয়ায় আর একটু ভালা অইছে, কারণ লাইটিংটা দেখতা পাররা আপনারা যে কিলাখান, আসলে লন্ডন শহরটা কিলাখান। আমি একবারে লন্ডনর মেইন যে ইয়ো নানি আপনার ওখানো আছি। চতুর্দিকে কিন্তু একটা সুন্দর একটা বিষয় যে একটা ওই দেউক্কা ট্রেন চলের, এবারে ট্রেন জাহাজ আছে, ওপারে গেলে আপনারে আমি দেখাইতাম পারমু। এবারে আমি অনেক উপরে, আমি এখন কয়েকশো ফুট উপরে উঠি গেছি। আপনারা দেখতা পাররা। নেটওয়ার্ক ঠিক আছে নি? আপনারা একটু কাইন্ডলি জানাইবা আমারে, নেটওয়ার্ক ওকে আছে নি? Just amazing. জাজাকাল্লাহু খাইরান তানভীর ভাই, তানিম ভাই, আপনে কইরা অ্যামেজিং। আসলে অ্যামেজিং বিষয়টা, আসলে কওয়ার মতো নায়, কারণ অনেক উপরে উঠছি, এবারে এটা কাঁপেরও, লড়েরও, লাগে যেমন পড়ি যিবো, পড়ি যিবো, বাট আল্লাহ তো মালুম, আল্লায় ভালা জানইন। কারণ অইছে কি, আর কোন সময় কিতা আইবো আসলে আমরা সকলেও জানি না। আপনারা সবসময় দোয়া করতা একজন আরেকজনর লাগি, আমরাও দোয়া করি। ও দেউক্কা একটা কেবল কার আমার কান্দাবায়দি যার, ও যার, ও দেখছইন নি, খুব স্পিডে যার, কিন্তু কেমনে বুঝা যায় না, বাট খুব স্পিডে যার। বাংলাদেশ থাকি দেখরা আমরার শফি ভাই, শফি ভাই আপনার লাগি দোয়া আছে, ইনশাল্লাহ আপনেও একদিন আইবা, আমরার লগে শরিক অইবা, আমরার লগে ঘুরাইবা, দেখাইমু ইনশাল্লাহ। আপনেও আউকা ইউকের মাঝে। ইটা খালি ইউকেত না, ইটা আরো অনেক দেশো আছে, যতটুকু জানি। আসলে ওই দেউক্কা লন্ডনর যে একটা রাত্রে যে ওয়েদার বা রাত্রে যে একটা আলোকসজ্জা দেখতা পাররা আপনারা, খুবই সুন্দর। ইটা অইছে canary wharf side. Canary wharf side ইটা লন্ডনর মাঝে খুবই একটা ব্যস্ততম একটা এরিয়া এবং সৌন্দর্য একটা এরিয়া। এই এরিয়াত আপনারা অনেক আগে আরো দেখছইন, বাট আজকে দেখউক্কা উপর থাকি। অনেক সময় তো আপনারা নিচ থাকি দেখছইন, আজকে উপর থাকি দেখউক্কা কিলা লাগের। আমি অনেক শো উপরে উঠি গেছি। ওই দেউক্কা ও সাইড। আসলে কওয়ার মতো নায়, ফিলিংসটা খুবই, খুবই গুড। ওই দেউক্কা এখানোর মাঝে, এর মাঝে দেউক্কা অত উপরে ওই দেউক্কা এলইডি ইয়ো দেওয়া আছে, আপনার মনিটর দেওয়া আছে। ইগুর মাঝে অনেক জিনিস তথ্য তারা দেয়, কোন সময় কিতা অর না অর। ও দেউক্কা আসলে আপনারা উপর থাকি দেখতা পাররা ক্লিয়ারলি। মেবি 5-7 মিনিট লাগে ওপার থাকি ওপারো যাইতে। বন্ধু, আপনে পয়লা তো উঠলা কেবল কারো, কিলা লাগলো আজকের এই ফিলিংসটা? ভালা লাগে, ভালা লাগে, মজা লাগে, সুন্দর লাগে। ডর করে নি? ডর করে নি? ডর করে না। ডরাইরায় নি? ডরাইরাম না, না, না। ডর করে না। ডর করে না নি? না। এনজয় কররায় নি? এনজয়। ফটো তুলো, আমারে সহ ফটো তুলিও। লাইটিং ভালা না, লাইটিং দিলে তো তুমি বাইরের লাইটিংটা দেখতায় না, এর তারা লাইটিং দিছইন না, তারপর লাইট আছে। তো আমার লগে যারা ওই দেউক্কা আপনারা O2 যেটা আমি দেখাইছিলাম ফার্স্ট টাইম, ওই দেউক্কা O2-র জিও এটা, ও দেউক্কা আপনার লাইট জ্বলের, ওটা অইলো গিয়া O2-র কিতা বক্স, ওগুর ভিতরে অনেক ধরনের খেলা আছে। এখানো ডেঞ্জার ডেঞ্জার খেলা আছে, কার আছে, অনেক জিনিস আছে এখানোর ভিতরে ঢুকলে, বাট এখানোর ভিতরে ঢুকছি না, আমি জুম করি আপনারারে দেখাইরাম। O2 সিকা O2 আপনারা দেখতা পারছইন, বাট এগুর ভিতরে আমরা ঢুকছি না, আমরা জাস্ট বাইরে থাকি দেখাইছি আপনারারে। তো কার কিলা লাগলো একটু কাইন্ডলি কইবা। আপনারা যারা আছইন আমার লগে এই মুহূর্তে দেখরা, আমি লন্ডন থাকি আপনারারে দেখাইরাম কেবল কার, সিলেটের গোলাপগঞ্জ থাকি দেখিয়ার, জাজাকাল্লাহু খাইরান, thanks Abdullah আল মামুন ভাইরে। আপনে কুনান থাকি দেখছইন? সিলেটর গোলাপগঞ্জ থাকি দেখছইন। যাই হোক, মাশাআল্লাহ, জাজাকাল্লাহু খাইরান। ওই দেউক্কা কিলা স্পিডে যার ভাই, ওই দেখরানি, ওই দেখরানি কি স্পিডে যার, কিন্তু আমরা আসলে বুঝতাম পাররাম না কতখান স্পিডে যার, বাট অনেক উপরে কিন্তু আমরা। আশা রাখি নেটওয়ার্ক গুড আছে, আপনারা দেখতা পারছইন। ওয়ালাইকুম আসসালাম সাইফুদ্দিন ভাই, সালাম দিছইন ভাই, খুবই আলহামদুলিল্লাহ। কিলা আছইন ভাই, ভালা আছইন নি? একটু জানাইবা আমরারে। আর আজকে এই ভিডিওটা কিলা লাগের আপনার গেছে, লাইভটা একটু কাইন্ডলি আমরারে কইবা। কারণ এটা একটু ভিন্ন ধরনের, লন্ডনর যে উপর থাকি যে সৌন্দর্য, ও জিনিসটা আমি আপনারারে দেখানোর চেষ্টা কররাম। এবং অনেক সময় তো আপনারা নিচ থাকি দেখছইন অনেক ভিডিও, আজকে আপনারা উপর থাকি দেখউক্কা কিলা লাগে লন্ডনর যে একটা লাইটিং, লাইটিংটা কিরকম। আসলে এটা কিলা করলো, এই যে এই নদীর উপরেদি যাইরাম গিয়া তারর মাধ্যমে, আসলে এটা অ্যামেজিং। আসলে না চললে আসলে বুঝা যায় না। ও দেউক্কা নিচেদি দেখউক্কা আপনারা, অনেক বিল্ডিংর একটা কাজ চলের। আর লন্ডন, আমরা আইছি এখন সেন্ট্রাল লন্ডনর সাইডে আমরা আইছি। আমরা আগে আছলাম হো side, canary wharf side, Greenwich side আছলাম, আমরা সেন্ট্রাল লন্ডনর সাইডে আইছি। আসলে অ্যামেজিং, খুবই সুন্দর, খুবই ভালা লাগের। আমার লগে আছইন আমার বন্ধু জাহিদ, আমার এই দেখউক্কা আমার বন্ধু জাহিদ বই থাকছইন। আমজাদ ভাই কেমন আছইন? আলহামদুলিল্লাহ ভালা আছি। আমার বন্ধুয়ে মাস্ক লাগাইয়া বইছইন। বন্ধুর আসলে বন্ধুরে দেখাইবার লাগিও আজকে আইছি। কইছি, "বন্ধু, তুমিও এনজয় করো, আমরাও এনজয় করি, লগে আমরা দর্শক অকলতরেও দেখাই।" আমরার সিলেটি অনলাইনর পরিবারও অনেক দর্শক অকল আছইন, তারারেও আমরা একটু দেখাই সিলেটর যে ট্রাভেল কার আছে, এটা কিরকম দেখতে। আসলে আমরা এন্ডে দি আইছি, আমরা লাস্ট, আমরা লামি যিমু মেবি আর 2-3 মিনিটর ভিতরে। ওই দেখউক্কা আপনারা দেখরানি আস্তা লন্ডন সিটি দেখা যার। ভাই, ওয়ান্ডারফুল প্লেস, জাজাকাল্লাহু খাইরান আপনারে। ও দেখউক্কা হাইওয়ে, এগু অইছে গিয়া মোটরওয়ে যেটা, এগু আমরার বাংলাদেশে যেটা মানে বিশ্ব রোড কয়, ও বিশ্ব রোড। ও দেখউক্কা আপনারা বিশ্ব রোড, বুঝছইন নি, উপর থাকি বিশ্ব রোড, খুবই ব্যস্ত একটা রোড। এই রোডটা খুবই ব্যস্ত, বুঝছইন নি? তো আসলে কিলা লাগছে আপনার লন্ডনর এই যে উপর থাকি যে সিটিটা দেখলে কিলা লাগে, আপনারা একটু কাইন্ডলি কইবা, জানাইবা, কমেন্ট করবা, শেয়ার করবা, লাইক করবা। দর্শক অকল যারা আছইন, আপনারা আরও ভাইয়াইন্তরে দেখার সুযোগ করি দেউক্কা। আমরা ইনশাল্লাহ রিসেন্টলি আমরা লামি যিমু, বেশি সময় না। ওই দেখিলে দেখাইলাই আপনারারে, ওই দেখউক্কা লন্ডনর হাইওয়ে, মোটরওয়ে, ইবায়দি কই যাইন, অ্যামেজিং প্লেস। জাজাকাল্লাহু খাইরান, সফি ভাই, আমি থুড়া কিছু কমেন্টও পড়রাম, আমার ভাইয়াইন্তে কমেন্ট কররা, নিরাশ কররাম না ভাইয়াইন্তরে। এই যে হাইওয়ে দেখরানি, ওয়ান কিলার রাস্তা চলে, একটা গাড়ি অন্য রাস্তাত যার না, স্ট্রেট ফরওয়ার্ড। বাংলাদেশো অইলে তো মাশাআল্লাহ। ওই দেখউক্কা city airport, city এয়ারপোর্টর লাইটিংটা আমি আপনারে জুম করি দেখাই। ওই দেখউক্কা যে লাইটিং দেখরা মাঝখানো, এটা অইছে গিয়া সিটি এয়ারপোর্ট, ওখান, ওটা অইছে গিয়া সিটি এয়ারপোর্টর সাইড। এখানো বিমান অনবরত লামের উঠের সবসময়। তো ভিউয়ার্স অকল, আমি আপনারার লগে অনেক সময়, আপনারা আমারে সময় দিছইন, দেখছইন, আসলে কিলা লাগছে আপনারা কমেন্টর মাধ্যমে জানাউক্কা। আমরা এই 2-3 মিনিটর ভিতরে লামি যিমু। ওই দেখউক্কা একটা কার আইছে, ও দেখিলাউক্কা, ওই দেখিলাউক্কা, ওই দেখউক্কা, কি স্পিডে যার, দেখরানি, খুব স্পিডে যার, বাট বুঝা যায় না। জাজাকাল্লাহু খাইরান ভাই, আপনেও আমরার লগে আছইন, খুবই ভালা লাগলো। সকল ভাইয়াইন্তে আমার লগে আছইন, অনেক ভাইয়াইন আছইন, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, খুবই ভালা লাগের। দেখরানি, আসলে ও আস্তে আস্তে আমরা কিন্তু লামি যিরাম। আসলে আমার বন্ধুর ফিলিংসটা দেখলাম আজকে, কিলা লাগলো উপরেদি চড়িয়া। বন্ধু, কিলা লাগলো? আর দর্শক অকলরে কও, অনেক দর্শক অকল যোগ অইছইন। খুব ভালা লাগছে। খুব ভালা লাগছে। উপর থাকি, উপর থাকি। আবার আইতা চাও নি ভাই? হয়, হয়, আইমু আরবার ইনশাআল্লাহ। আবার আইবা? আবার আইমু। আচ্ছা, বন্ধু কইছইন আরবার আইবা, কেনে তাইন ভালা লাগছে এর লাগি। আসলে এটা ভালা লাগার মতো একটা এরিয়া। ও দেখউক্কা দেখরানি, পানি দেখরানি, পানি উপরেদি গিয়াও আমরা আইছি ওপারো, শেষ। আমরা একটু পরে লামি যিমু ট্রাভেল কার থাকি। তো জাজাকাল্লাহু খাইরান, আপনারা যারা আছলা আমরার লগে দেখছইন, আপনে লন্ডন শহর দেখছইন আপনারা উপর থাকি কিলাখান লাগছে লাইটিং, এবং আসলে প্রত্যেকটা জিনিসর একটা সুন্দর আছে, রাত্রে এক সুন্দর, দিনও এক সুন্দর। তো আসলে সুন্দরও শেষ নাই, আল্লাহ তাআলায় বানাইছইন, ই সব কিছু দিছইন, আসলে এটা সব আল্লাহ তাআলার একটা দান। আমরা সবে আল্লাহর শুকরিয়া আদায় করতাম, বেশি বেশি করি শুকরিয়া আদায় করতাম এবং আল্লাহর কাছে দোয়া করতাম আমরা আল্লায় ভালা রাখতা। আসলে আজকে আপনারারে দেখাইলাম কিলা লাগছে, আসলে আপনারা কমেন্টর মাধ্যমে জানাইছইন, খুবই ভালা লাগছে। আসলে আমি এখন লামি যিমু, আমি আইছি, জাজাকাল্লাহু খাইরান, আমার লগে অনেক ভাই আছইন, সব বড় ভাইয়াইনও আছইন, অনেক মানুষ আছইন আমার লগে, যারা আমার লগে আছলা অত সময়, খুবই আসলে ভালা লাগছে। আপনারা আসলে সবসময় থাকইন, সবসময় দেখইন, এর লাগিও আসলে আমরা বিভিন্ন জিনিস দেখানির চেষ্টা করি, ভালা কোনো জিনিস, অ্যামেজিং কোনো জিনিস। আজকে আসলে খুব সুন্দর একটা ফিলিংস অইছে। বন্ধু, বারাই যাও, না যাইতা কি বারো পারে, ওই হপারে যাইমুগি আমরা, আমরা অন্য কিছু জিনিস দেখমু, দেখিয়া বাদে আমরা হপারে যাইমুগি। ওই দেখিলাউক্কা আপনারা, ওই দেখিলাউক্কা ট্রাভেল কার, ওই দেখিলা ওটার মাধ্যমে ঘুরে, ওই দেখউক্কা, অন্য মাঝে বেল্ট লাগাইল, মেশিন লাগাইল, ওটার মাধ্যমে ঘুরে, ঘুরিয়া এটা হপার থাকি হপারো আয়। আসলে খুব সুন্দর একটা অনুভূতি। তো বন্ধু, কিলা লাগলো আজকে? আমরা বিদায় নিমুগি, তো কিলা লাগলো তোমার গেছে একটু কইবায় নি আজকে? ও সাইড আইও। খুব ভালা লাগছে। খুব ভালা লাগছে না নি? ও দেখিলাউক্কা, খুব ভালা লাগছে না নি? হ্যাঁ, খুব ভালা লাগছে। আসলে বন্ধুদের লগে শেয়ার করবায় যে কিলা লাগলো, আরো বন্ধুদের লইয়া আইবায় না নি? হ্যাঁ, ইনশাল্লাহ, ইনশাল্লাহ আবার আইমু। আচ্ছা। Next week. ওকে, ইনশাল্লাহ। তোমার বন্ধু কাছে খুবই ভালা লাগছে। তো জাজাকাল্লাহু খাইরান, ভাইয়াইন্তরে যারা আমরার লগে আছলা অত সময়, আমার কথার মাঝে অনেক ভুল ত্রুটি অইতো পারে, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আপনারা ইনশাল্লাহ অন্য কোনো জাগাত, অন্য কোনো দিন ইনশাল্লাহ দেখা অইবো। তো সকল ভালা থাকউক্কা, আমার লাগিও দোয়া করউক্কা। অত সময় আমি আছলাম আপনারার লগে, ভুল ত্রুটি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। জাজাকাল্লাহু খাইরান এগেইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।